মুসআব বিন উমাইর, যত মুশকিল তত আসান। সুবহানাল্লাহ। তোঁয়াত্তু হষ্ট ফঅন ফরিবো। মুসআব বিন উমাইরে হঅদ্দে, ও বুক, দুনো জাহানর বাদশা নবী অই, ইবা যদি বেক্কিন মানি নিত্তারে, আঁই কা মানি নিত ন ফাইত্তাম? আঁর নবীয়ে আতিক্কে হই ফেলার, তোঁয়ার মায়ে তোঁয়ারে বয়কট গরিবো, আফন বাফে ঘরত্তুন বাইর গরি দিবো। সুবহানাল্লাহ হন না। হয়তো হনো সমস্যা নাই। আঁর নবীয়ে হইয়ে নে ন হয়? দেখা যার স্বল্প দিন ফরে মানুষত্তুন হবর গিয়ে, যুবক অক্কল বেক্কুন মুসআব বিন উমাইররে ন ফার, সারা ফাইবাল্লাই, ফুজা গরিবাল্লাই, কিরে বয়কট গরি চলে। আতিক্কে মুসআব বিন উমাইরর মা বাফর হাছে, তোঁয়ারা হইত্তারো না, মুসআব বিন উমাইর আব্দুল্লাহর ফুয়া এতিম মুহাম্মদর ফাঁগত ফইজ্জে। মজনুন ফলাইয়া, নাউজুবিল্লাহ হন না, আরেক্কানা বড় গরি হন না। ইবার ফরত ফইজ্জে, নিশ্চয় মন্ত্র ইবাত্তুন লাগি, তোঁয়ার ফুয়া হারাই ফেলাইয়ো, জীবন ধ্বংস অই যাইবো। ইন যেত্তে হইয়ে, ফইল্যা এক নম্বরত মা, ও মুসআব বিন উমাইর, আঁই তোর মা ন না, নরহাডি তোরে জন্ম দিয়ে দি ন না? আজিয়াত্তুন এক ঘুঁট ফানি ন হাইয়ুম, যতক্ষণ তুই আব্দুল্লাহর ফুয়া মুহাম্মদরে ন ছাড়িবি। পর্দানশীন মা বোনরা, বাবারা, ভাইরা, প্রবাসীরা, খোদার কসম, মিলাদুন নবী করা ফরজ নয়, মিলাদুন নবী করা ওয়াজিব নয়, না করলেও জাহান্নামে যেতে হবে না, করলে কিন্তু জান্নাত পাওয়া যায়। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শাহশাহে মদিনা, ইমাম শেরে বাংলা, বাবা মোহসেন আলী রহমতুল্লাহ। ওমা, নামাজ ন, রোজা ন, হজ ন, যাকাত ন, তসবিহ ন, তাহলিল ন, লাখ লাখ টিঁয়া ন, মিলাদুন নবী গইল্লে জান্নাত ফা যায়। ওমা, এক্কানা বড় গরি সুবহানাল্লাহ হন না। সুন্নি অলে দলিল ছাড়া হতা হয় না। তো দলিল বুঝিবাল্লাই ফন্না ফরন ফরিবো না ন ফরিবো? তিন বাদ অইয়া মৌলবি যদি হয় দে, ইমা মিলাদুন নবী গইল্লে ফেট হরার কা দোয়াতে। মিলাদুন নবী গইল্লে দোয়াতে ফেডে মানে কেরা ফুডে যার গত, মিলাদুন নবী গইল্লে কা দোয়াতে এসিডর আগুন লাগের। নিশ্চিত বুঝা যার, বন্ধু তুই মোমেনর ভাই ন, তুই ইবলিসর ভাই। ঠিক না বেঠিক? এই কারণে বন্ধুরা, বাবারা, ভাইরা আমার, নাচের খেলাটা উদ্ভব হয়ে যাক। মধ্যম হাজিগো পশ্চিম জিউরি ফুটন্ত ফুল সংগঠনের পক্ষে, এলাকাবাসী প্রবাসীদের পক্ষে, দুনিয়ার জগতের মধ্যে যত কাজ আল্লাহ বলে যে সব নফল ইবাদত, এগুলো একটারও ভিত্তি আমি দিই নাই। মাওলা রে, কোন নিয়ামতের চর্চার মধ্যে জান্নাত এঁকে রাখলে? আল্লাহর কোরআন বলে দে, "ফাযকুরু আলা আল্লাহি লাআল্লাকুম তুফলিহুন।" উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এই আয়াত দিয়ে স্পষ্ট হয়ে গেল, ফাযকুরু, তোমরা স্মরণ করো, আলা আল্লাহ, আমি আল্লাহর নিয়ামতের। সুবহানাল্লাহ। মাওলা, কোন নিয়ামতের স্মরণ করব, করলে কি পাওয়া যাবে? আল্লাহ এলান দিলেন, লাআল্লাকুম তুফলিহুন, আমি আল্লাহর পক্ষ থেকে তোমরা বিজয় পেয়ে যাবে। লাআল্লার তর্জমা করলাম, ডেফিনিট তর্জমা, আল্লাহ দিয়ে দেবেন। কারণ আল্লাহর পক্ষ থেকে নিসবত যখন হয়, কোনো কনফিউশন নাই। আমার আল্লাহ চাইলে বেলা হিসেবে জান্নাত দিতে পারে কি পারে না? তাহলে এলান হয়ে যাক, ফাযকুরু আলা আল্লাহ, আমার আল্লাহ ইন্ডিকেট করে দিলেন, আমার নিয়ামতের তোমরা স্মরণ করো। আল্লাহ কোন নিয়ামত? আমার মুনিব মাওলা ভিতরে রেখে দিলেন, এমন একটি নিয়ামত আমি মুনিবের কাছে আছে, যেই নিয়ামতের স্মরণ করলে আমি আল্লাহ তোদেরকে জান্নাত দান করব। অনেকদিন তল্লাশি দিলাম, তালাশ করতে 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 কোরআন দেখলাম, হাদিস দেখলাম, মিলাইতে পারি না। হঠাৎ করে একদিন যখন কোরআনে হাত পড়ল, لقد من الله على المؤمنين إذ بعث فيهم رسولا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। মাওলা, গোটা বিশ্বের চরাচরে সেরা দামি সম্পদ কোনটুকু বানাইলে? মা বানাইলে, জান বানাইলে, প্রেসিডেন্ট বানাইলে, বাবা বানাইলে, সন্তান বানাইলে, হীরার টুকরা বানাইলে, স্বর্ণ চাঁদি রূপা বানাইলে? আল্লাহ বলতে লাগলেন, খবরদার, জানও না, মাও না, বাবাও না, বাংলাদেশের জন্মভূমিও না, প্রেসিডেন্ট মন্ত্রীও না, অক্সিজেন নাইট্রোজেনও না। মওলা বলো না, সেরা দামি সম্পদ কোনটুকু বানাইলে? আমার আল্লাহ বলে দিলেন, إذ بعث فيهم رسولا। আমার কলিজার টুকরা রসুল, লক্ষ লক্ষ বছর যেই নবী বানায় কুদরতের কোলের মধ্যে রেখে দিলাম, ওই প্রিয় নবী খাজা আব্দুল মুত্তালিব কাবা শরীফের দেওয়াল ধরে যখন চিৎকার দিয়ে কান্না দিলেন, ربنا وابعث فيهم رسولا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আমি আল্লাহ বরদাস্ত করতে পারলাম না, কলিজার টুকরা রসুল তোদের মাঝে নামাই দিলাম। ইয়া আল্লাহ, কি দিলে? إذ بعث, উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। মা নয়, বাবা নয়, প্রেসিডেন্ট নয়, মন্ত্রী নয়, এমপি নয়, আমি আল্লাহ ঘোষণা দিয়ে দিলাম, দুনিয়ার চরাচরে আমার কলিজার টুকরা রসুলের ঈদে মিলাদুন্নবী হলো সর্ববৃহত্তম দামি সম্পদ। সালাতুন ইয়া সালাতুন ইয়া। جشن میلاد النبی ہے، کیوں نہ جھومیں آج ہم، آج وہ آیا جہاں میں جو سراپا نور ہے۔ سلام۔ اس طرف جو نور ہے تو اس طرف بھی نور ہے، ذرہ ذرہ سب جگہ کا نور سے معمور ہے۔ سلام۔ آمنہ تجھ کو مبارک شاہ کی میلاد ہو، تیرا آنگن نور بلکہ گھر کا گھر سب نور ہے۔ سلام۔ عید میلاد النبی ہے، دل بڑا مسرور ہے۔ عید دیوانوں کی طوبیٰ، راہ ربیع النور ہے۔ سلام۔ বাবারে, কষ্ট লাগে? না। ভিন্নধর্মী আমি আয়াত পড়লাম, ভিন্নধর্মী তকরির নি নাই, সুবহানাল্লাহ বলেন না। ভিন্নধর্মী আয়াত হুজুররা বুঝতে পেরেছেন, সুবহানাল্লাহ বলেন না। কারণ দেখতে পেলাম শাহাদাতে কারবালা, আয়াতে কারবালা, হাদিসে কারবালা, ঠিক না? কিন্তু প্রথম আয়াতে কারবালা থেকে নিতে যাচ্ছি, পবিত্র ঈদে মিলাদুন্নবী। মা বোনদের একটু এনকারেজ করলাম, কোনো পুরুষ যেন ঘরে না থাকে। যারা ঘরে আছে ওরা মেয়ে, যারা ঘরে আছে, আর এখানে যারা আছে ওরা, আল্লাহ সবার মর্দামিকে তুমি বর্ধিত করে দাও। আমার মোস্তফার নুরানি রাডারে এসে হাজিরি দেওয়ার তৌফিক দান করুক। কাল কিয়ামতের ময়দানে লজ্জিত হতে হবে, বাঁচার কোনো উপায় নাই। মা আমার সঙ্গী হবে না, বাবা আমার সঙ্গী হবে না, সন্তান আমার সঙ্গী হবে না, বিবি আমার সঙ্গী হবে না। খোদার কসম, আমার প্রিয় মাহবুব মদিনার রওজা ছেড়ে আজকের এই মধ্যম হাজীগাঁও পশ্চিম জিউরির সাধারণ কবরস্থানের মধ্যে আমার নবী এসে হাজির ও নাজের হবে। ঠিক কিনা বন্ধুরা? এই জন্য একটু উৎসাহিত করতে লাগলাম। কাল বিলম্ব নয়। বিবি আমার আসল বান্ধবী নয়, মা আমার আসল নয়, বাবা আমার আসল নয়, সন্তান আমার আসল নয়, সবাই নকল। আসল বন্ধুত্ব আমার প্রিয় মাহবুবে মুস্তফার। মৃত্যু আজ না হয় কাল, আছে না নাই? زندگی ایک کرایہ کا گھر ہے، زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ ঠিক কি না? আরো জোরে। কার জন্য এত বাহাদুরি? জমিদারি আমার, সম্পদ আমার, বিবি আমার, মা আমার, বাবা আমার, কর্তৃত্ব আমার, নেতৃত্ব আমার, রাজনীতি আমার, সমাজনীতি আমার, পারিবারিক নীতি আমার। বন্ধুরা, এত বড় কাজ্জাব মিথ্যুক, একবার বুকে হাত দিয়ে বল, সব কিছু তোর, তুই কার? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঠিক কি না? আরো জোরে বলেন না। روٹھ جائے گی جب تجھ سے خوشیاں، غم کے ڈھانچے پہ ڈھلنا پڑے گا۔ روٹھ جائے گی جب تجھ سے خوشیاں، غم کے ڈھانچے پہ ڈھلنا پڑے گا۔ وقت ایسا بھی آئے گا ناداں، وقت ایسا بھی آئے گا ناداں، تجھ کو کانٹوں پہ چلنا پڑے گا۔ وقت ایسا بھی آئے گا ناداں، تجھ کو کانٹوں پہ چلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ ঠিক কি না? আরো জোরে বলতে হবে। বন্ধুরা, এরকম নাত পড়লে ওয়াজের পরিধি বাড়বে। কেন এত বাহাদুরি করতে লাগলাম? আজ না হয় কাল, আমরা তো ভাড়াইট্টা, ঠিক কি না? বিল্ডিং আমার বলতে ভাড়াইট্টার মতন। যখন রং করতের কবর পড়বে, মৃত্যুর স্বাদ যখন গ্রহণ করবে, আপন বিবি বলবে, "বের করে দাও", সন্তান বলবে, "বের করে দাও", বাবা মা বলবে, "বের করে দাও", ফেটে যাবে, ছিঁড়ে যাবে, ফুলে যাবে। এতদিন কত মহব্বতের বন্ধু, মারা যাওয়ার সাথে সাথে সবার জন্য বেগানা, ঠিক কি না? আর আমার প্রিয় রসুল একমাত্র এগানা। জোরে বলুন না সুবহানাল্লাহ। দুনিয়ার কেউ পারে নাই, একমাত্র আমার প্রিয় রসুল একই সেজদার মধ্যে পড়ে। আমাদের কবর দেখে, 1.5 হাতের একমাত্র মুখ, 3.5 হাতের গর্ত দেখে কেউ কান্না দেয় নাই। আমার প্রিয় রসুল হু হু করে কান্না দিয়ে দিলেন, মওলা রে, 1.5 হাতের মুখ, 3.5 হাতের গর্ত, এখানে আমার উম্মত থাকবে? বলে যে, জি ইয়া রাসূলুল্লাহ, সবার যেরকম রীতি, আপনার উম্মতেরও সেই রকম রীতি। আমার নবী বললেন, মওলা, সবাই তো হাবিবুল্লাহ নয়। আদম সফিউল্লাহ, নূহ নজিউল্লাহ, ইব্রাহিম খলিলুল্লাহ, ঈসা রুহুল্লাহ, আমি আপনার হাবিবুল্লাহ, আর কে হইতে পারে? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ইয়া আল্লাহ, যদি আমি হাবিবুল্লাহ হয়ে থাকি, আমার উম্মতের মামলা, আমার উম্মত স্ত্রীর পাগল, আমার উম্মত মায়ের পাগল, আমার উম্মত গরমাক্ত মৌসুমে এসির পাগল, আমার উম্মত শীতকালীন মৌসুমে হিটারের পাগল, আমার উম্মত কেমনে করে থাকবে গো মাওলা? ঘুটঘুটে অন্ধকার, আপনজন বলতে কেউ থাকবে না। আমার আল্লাহ বলে, ইয়া রাসূলুল্লাহ, সমস্যা হবে না, আপনার যারা আমার তারা। আমার রসুল সেজদা রেজা হয়ে গেলেন। মৌলা, মামলা কি হবে? এতক্ষণ আপনারা কবর সম্পর্কে শুনেছেন আল্লামা নুরি সাহেব হুজুর কেবলার কাছ থেকে, من ربك وما دينك ومن نبيك ومن هذا الرجل الذي بعث فيكم، أي ما كنت تقول في حق هذا الرجل। মৌলা, মুনকির নকির আসবে আমার উম্মতের কবরে। ও আল্লাহ, লম্ফা, বেঁটে, বড় যে লম্ফা মানে, পা থাকবে জমিনে, মাথা থাকবে আসমানে। ও আমার মৌলা রে, এইরকম যদি একটি সুরত আমার গুনাহগার উম্মতরা দেখে ফেলে, আনোয়ারা থানার মধ্যম হাজীগাঁও পশ্চিম জিয়রির এরকম দেখলে ওরা বেহুশ হয়ে যাবে, হুঁশহারা হয়ে যাবে। না, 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 ইয়া বারিলা, মাথা তুলবো না। মুনকির নকির আমার উম্মতের সামনে আসার আগে আমি রহমতুল্লিল আলামিন নবী আমার উম্মতের কবরে যাব। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। মাসলাকে আলা হযরত। জিন্দাবাদ। অধ্যক্ষ আল্লামা হাসান রেজা আল কাদেরী সাহেব। জিন্দাবাদ। উলামায়ে আহলে সুন্নাত। জিন্দাবাদ। আল্লাহ, তুঁই কি হদ্দে? আঁর উম্মত দুর্বল অইবো, আঁর উম্মত কাহিল অইবো, আঁর উম্মত ডায়াবেটিস রুগী অইবো, আঁর উম্মত ব্লাড প্রেশার ওয়ালা অইবো, আঁর উম্মত ধরাশায়ী রুগী অইবো, আঁর উম্মতত্তে হামাই থাইক্তো ন, আঁর উম্মত রাইতভর উরগুমা থাকি এবাদত গরিত ফাইত্তো ন, আঁর উম্মত ইবে জয়ীফ মিক্কা থাইবো, আঁর উম্মতত্তে আঁডাচলা গরিত ফাইত্তো ন। তো তুই মনিবরে রাজি গরিবার লাই আমল গরিবো দে হঁত্তে, বয়স হন্ডে তিক্কিন? সুবহানাল্লাহ। সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। সুবহানাল্লাহ। অবুক, অবুক, অবুক। ইবেরই এগানা নবী। মৌলা, 1500 বছর পরে 21শে অক্টোবর যদি আঁর হনো উগ্গা উম্মত মধ্যম হাজীগাঁও আলীচান মিস্ত্রি জামে মসজিদর ময়দানত রাইতর 12টা, 1টা, 2টা, আরামর বিছান ছাড়ি, বউ বেটির মহব্বত ছাড়ি, উম্মত যদি অর্থ ন, স্বার্থ ন, বিরিয়ানি ন, আঁই নবীর প্রেমর বৈঠকত বই থাকে, আর উম্মত ইবেরে ফেলাই আঁই নবীয়ে কেনগরি মদিনার রওজাত ঘুম যাইয়ুম? বড় গরি না, সুবহানাল্লাহ। এতল্লাই প্রথমে হইলাম দে নবী ইবা আঁর ডইক্যা না। না। এতল্লাই আয়াত ইবাত্তুন বাইর গইল্লাম দে, কুল লা আসআলুকুম আলাইহি আজরা ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। বড় গরি না, সুবহানাল্লাহ। যারা হুজুর অলে কেন কেন হল্লা তুলি, আঁর ছাত্র লাই বাইর গইল্লাম দে, খবরদার, আল্লাহ সুন্নি অলর পক্ষে আছে না নাই? আছে। হনো বাতিল ফেরকার পক্ষে? নাই। আল্লাহ নাই। এই আয়াত যেত্তে ফইল্লাম, হুজুর ইবা হইল্লা হতা, আঁই তোরা ইবা কারবালা মনে গরদ্দে না? জি না। আঁর নবী বেমেসাল, আঁর নবীর লই হনো তুলনা নাই। নাই। এতল্লাই যেত্তে মক্কা শরীফ ছাড়ি মদিনাতুল মুনাওয়ারাত আঁর নবী যেত্তে নুরানি কদম মুবারক রঞ্জিদা গইল্লেন, মদনীবাসী অল আঁর নবীরে ফাইয়েরে আহুমা খুশি অই গিয়ে। দুনিয়ার জগতর মধ্যে আর খুশির হনো হদ নাই। তালাআল বাদরু আলাইনা মিন সানিয়াতিল ওয়াজাবা শুকরু আলাইনা মা দাআ লিল্লাহ। আল্লাহু আকবার, সুবহানাল্লাহ না। মা মিলাদ গরিবেন দেরি। এনে বই বই গইজ্জুম না বা? সুবহানাল্লাহ না। বন্ধুরা বাবারা, আমার প্রিয় রসুল মক্কার জমিন ছাড়ি যেত্তে মদিনাতুল মুনাওয়ারা যাইচ্ছি, দুনিয়ার মদনীবাসী অল বেক্কুন আঁর নবীরে ফাই কি দেইলাম, কি দেইলাম, কি দেইলাম। যতদিন ন দেখি অন্তরর ভিতর ন ঢুকে। অবুক, ইবা তো যেন তেন নবী ন, যিবার সুরত, যিবার সিরত, যিবার মুকালামা দুনিয়ার জগতত হনকিয়ার লই মিল ন হায়। বড় গরি হঅ না সুবহান। যেনে সুরত, এনে সিরত, এনে হতাবার্তা। উঁচা আওয়াজ দি হঅ না সুবহান। যার নাকি মুসআব ইবনুল উমাইর, মুসআব বিন উমাইর, যিবা নবীর কুটি টিঁয়া, কুটি টিঁয়া, কুটি টিঁয়া মাফর, একদিন উগ্গা হঅর নিত্য নতুন, সুবহানাল্লাহ। সুবহানাল্লাহ। হদিন? একদিন। 24 ঘন্টা ন, 12 ঘন্টা। দুনিয়ার সেরা দামি হঅর মা বাবায় নিজে ফরাইতো। উগ্গা ফোয়া, নতুন নতুন ঘোড়া, নতুন নতুন পোশাক, নতুন নতুন ডিজাইন। অবুক, আতিক্কা যেত্তে মক্কার জমিনত আঁর মুস্তফা ইসলামর দাওয়াত শুরু গরের, মুসআব বিন উমাইর আঁর নবীরে আতিক্কা চলনর ফথত, আঁর নবী আস্তে আস্তে আঁডি আঁডি বাড়িত্তুন বাইর অর। মুসআব বিন উমাইর আতিক্কা দেখি ফেলাইয়ে, কিরে, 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 ইবা কি মানুষ না অইন্য কিছু? সুবহানাল্লাহ। پیاری صورت، ہنستا چہرہ، منہ سے جھرتے پھول، نور کا پتلا، چاند سا ٹکڑا، حق کا پیارا رسول۔ সুবহানাল্লাহ। অবুক, অবুক, অবুক। এত্তর কোটি কোটি টিঁয়ার মালিক। টিঁয়া বিছাই ঘুম যাইতো। একদিন উগ্গা পোশাক দোলাইত নদ্দু। মা বাবার নির্দেশ। দুনিয়ার মক্কার জমিনত মাইয়াফোয়া মরতফোয়া বেক্কুন ফাগল ফারা। হযরতে এই মুসআব বিন উমাইর দুনিয়ার রেকর্ডত বাইরি, বুড়া নাই, জোয়ান নাই। আহ, যদি এইল্লা আঁরো বংশত উগ্গা ফোয়া অইতো। সুবহানাল্লাহ। আঁর নবীর যেত্তে নুরানি চলন দেইক্কি, নুরানি সুরত দেইক্কি, নুরানি সিরত দেইক্কি, মুসআব বিন উমাইর যাত্রা ফথত আতিক্কা ঘোড়াত্তুন লামি গিয়ে। সুবহানাল্লাহ। একদিন থিয়াই আওয়াজ নাই, দুদিন থিয়াই আওয়াজ নাই। এরে টাইম মতো আঁর নবী ঘরত্তুন বাইর অর, দরিয়ারে চাই লই, নবীর আঁডন হইল্লা, নবীর হতাবার্তা হইল্লা, নবীর নুরানি সুরত হইল্লা, বড় গরি হঅ না সুবহান আল্লাহ। মুসআব বিন উমাইর আতিক্কা বেসাখতা আঁর নবীর নুরানি সুরত সিরত যেত্তে দেখি ফেলাইয়ে, একবার নবীর লই হতা হই চাই। ও মা, আঁর নবী যেত্তে মুসআব বিন উমাইরর লই হতা হঅর, হ আল্লাহ, গোটা মক্কার জমিনত আঁই মুসআব বিন উমাইর, এইল্লা উগ্গা নবী বিচক্ষণ, এরহিম উগ্গা নবী সুন্দর, এরহিম উগ্গা চরিত্রওয়ালা, দুনিয়ার জগতত আর কেউ অই ন ফারে। বড় গরি হঅ না সুবহান। মহব্বতর মধ্যে বিকশিত অই আস্তে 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 নবীর কদমত যাইয়েরে ফোঁছি গই। আতিক্কা একদিন কেউ হইত ন ফারে, মুসআব বিন উমাইর আঁর নবীর কদমত বই হই ফেলে, ইয়া রাসূলুল্লাহ, অনে যেই ধর্মর লাই আইস্যন, ওই ধর্ম ইবার কলমা আঁই মুসআব বিন উমাইররে ফরাই দও। বড় গরি না সুবহানাল্লাহ। ও বা, আঁর নবীয়ে হঅদ্দে, মুসআব, তুই এক্কিনা অপেক্ষা গর না, যদি আজি রাতিয়া মারা যাই, আঁর অবস্থা কি অইবো? ইয়া রাসূলুল্লাহ, এতদিন দূরত্তুন চাই, আজিয়া নবীরে হাঁছত্তুন ফাই ফেলাই। ইয়া রাসূলুল্লাহ, দুনিয়ার বেক্কিন বলিত ফাইজ্জুম, আঁর মুস্তাফারে বলিত ন ফাইজ্জুম। আঁর নবীয়ে মহব্বতর তারানাত কলমা ফরাই দি, নবীয়ে ভবিষ্যৎবাণী দি, এলমে গায়েবর খবর দি, মুসআব বিন উমাইর, যত মুশকিল তত আসান। সুবহানাল্লাহ। তোঁয়াত্তু হষ্ট ফঅন ফরিবো। মুসআব বিন উমাইরে হঅদ্দে, অবুক, দুনো জাহানর বাদশা নবী অই, ইবা যদি বেক্কিন মানি নিত ফারে, আঁই কা মানি নিত ন ফাইত্তাম? আঁর নবীয়ে আতিক্কা হই ফেলার, তোঁয়ার মায়ে তোঁয়ারে বয়কট গরিবো, আফন বাফে ঘরত্তুন বাইর গরি দিবো। সুবহানাল্লাহ হঅন না। হয়তো হনো সমস্যা নাই। আঁর নবী হইয়ে না ন হয়? দেখা যার স্বল্প দিন ফরে মানুষত্তুন খবর গিয়ে, যুবক অক্কল বেক্কুন মুসআব বিন উমাইররে ন ফার, সারা ফাইবার লাই, ফুজা গরিবার লাই, কিরে বয়কট গরি চরে। আতিক্কা মুসআব বিন উমাইরর মা বাফর হাছে, তোঁয়ারা হইত ফারো না, মুসআব বিন উমাইর আব্দুল্লাহর ফুয়া এতিম মুহাম্মদর ফাঁগত ফইজ্জে। মজনুন ফঅলাইয়া, নাউজুবিল্লাহ হন না, আরেক্কানা বড় গরি হন না। ইবার ফরত ফইজ্জে, নিশ্চয় মন্ত্র ইবারত্তুন লাগি, তোঁয়ার ফুয়া হারাই ফেলাইয়ো, জীবন ধ্বংস অই যাইবো। ইন যেত্তে হইয়ে, ফইল্যা এক নম্বরত মা। ও মুসআব বিন উমাইর, আঁই তোর মা ন না, নর হাডি তোরে জন্ম দিয়ে দি ন না? আজিয়েত্তুন এক ঘুঁট ফানি ন হাইয়ুম, যতক্ষণ তুই আব্দুল্লাহর ফুয়া মুহাম্মদরে ন ছাড়িবি। ফইল্যা মারে বুঝাইয়্যে, অ মা, ভুল ন গইজ্জো। তোঁয়ারে আইজো ন চিনে দে। আব্দুল্লাহর এতিম ফুয়া ইবারে তোঁয়ারা আইজো ন চিনো। আঁই চিন্নি দে অ মা, তুঁই আঁরে যেতিন কিছু গরিবা গরো। ইবার চেহারা চাইলে ফেট ভরি যাইবো। ইমানদারর ইমান দেইক্কন নি? আঁর নবীর চেহারা চাইলে ন ভরে? যদি ইউসুফ আলাইহিস সালামর চেহারা চাইলে 90 দিনর খোরাক থাকে, ইউসুফরে বানাইয়্যে দে আঁর নবীর 40 ভাগ সুন্দরত্তুন এক ভাগ সুন্দর দি। আরো 39 ভাগ আঁর নবীত্তে আছে না নাই? তো 39 ভাগ সুন্দর যে দেখি ফেলাইয়্যে, ইবা নবী ভুলিবো না? সিদ্দিক আকবরে দেইক্যে না ন দেখে? আঁর মা খদিজাতুল কুবরা দেইক্যে না ন দেখে? বিবি অলে বেক্কুন দেইক্যে না ন দেখে? এতল্লা আঁর নবীর বিরুদ্ধে এক চুল ফরিমাণ শেকায়েত গইজ্জে না? ওডা লইট্টার ফুয়া চইট্টে। উগ্গা বউরে ঠিক মতো লাইন ন ফারদ্দে। আর আঁর নবীয়ে এক রেওয়ায়েতর ভিতর 11 জন, আর এক রেওয়ায়েতর ভিতর 13 জন, আর এক রেওয়ায়েতর ভিতর 17 জন। বড় গরি সুবহানাল্লাহ হন। ওই আঁর নবীর বিরুদ্ধে উগ্গা বিবিয়ে, আঁরার মা অলে শেকায়েত গরিত ফাইজ্জে না? তে ইবা নবী কি আঁর ডইক্যা, অনর ডইক্যা নবী দে না? উগ্গা বউরে শান্তি দিত ন ফারর। আর আঁর নবীয়ে এদ্দুগুন বিবিরে কেনে এক বরাবর রাইক্যে। নবী ইবার তুলনা আছে না? বন্ধুরা, বাবরা, কথার প্রসঙ্গক্রমে লারি ফেলাইলে অইতো ন, এই আয়াতত্তুন বাইর গরি দিলাম। মওলা মুসআব বিন উমাইর, মারে তোঁয়ারে ছাড়িত ফাইজ্জুম, নবী ছাড়িত ন ফাইজ্জুম। সুবহানাল্লাহ। দীর্ঘদিন মাই আক্রান্ত অই গিয়ে, অসুস্থ অই গিয়ে, বাফে ধরিয়েরে ডাক্তার হাছে নিয়েরে হানা ফিনা হাবাইল। এবার সিদ্ধান্ত অইল, মা বাফ দুনোজন মুসআব বিন উমাইররে ঘরত্তুন বাইর গরি দিবো। এলাকার মধ্যে ইজ্জত ন লাইবো না? কারণ ইবা তো আব্দুল্লাহর ফুয়া মুহাম্মদ, নতুন ধর্ম প্রচার গরের, ইবার লই মিলন সম্ভব ন। আস্তে গরি মনে মনে একিন গরি ফেলাই, উগ্গা ফুয়া অইলো, এইল্যা ফুয়ার দরকার নাই। হঅর বন্ধ গরি দিল, হানা বন্ধ গরি দিল। মারে শেষ পর্যন্ত দেখা গেল, কিনিয়েরে হাইবার এক লমহা হাবার লইবার ফইসা নাই। মাই বেসাক্তা বেদরদি অই বাইর গরি দি, বাফে হবর ন লর। মুসআব বিন উমাইর এবার মনে মনে একিন গরি ফেলাইলেন, বন্ধু বান্ধবত্তুন চাই এক্কান মেন্ডার হাল লই, দেবাগত গরি ফুয়াই, সতরগান ঢাকি, উঅরে কিছু আরবর রইদ খুব হিট, গাছর হদুগুন ফাতা গল লই বেড়াই, ফাগলর বেশে আঁই আঁর নবীর কদমত যাইয়ুম গই। এক্কানা বড় গরি সুবহানাল্লাহ হন না। কিয়া, মদিনাত গেলি, আঁর মুস্তফার হাছে গেলি, আঁর শান্তি আইবো। এবার আঁর নবীর কদমত হিজরত গরি ফেলাই। মুসআব বিন উমাইর, নবীয়ে ফুছার লর, তোঁয়ারে ন হইলাম না? ও মুসআব বিন উমাইর, এইল্যা ভুল কিল্লাই গইল্লা? আঁর নবীরে হদ্দে দুনো চকুর ফানি ছাড়ি, ইয়া রাসূলুল্লাহ, নুয়া নুয়া হঅর, কুটি টিঁয়ার যত নেয়ামত, এডের ভিতর সুখ ইয়ান নাই, অনে মুস্তফার নুরানি চেহারার ভিতর যেই নেয়ামত আছে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। সমস্ত সাহাবী অক্কল বেক্কুন ন চিনের, যিবা নিত্য নতুন হঅর, একদিনর বাদে আর উগ্গা হঅর ন ফইত্তো, হোরমা বিরিয়ানি পোলাও ছাড়া হানা ন হাইতো, নতুন নতুন নিত্য নতুন ড্রেস থাইকতো। ইবা হঅর নাই গত, ফাতা হদুগুন গল লই বেড়াই, ফরর বেশে আঁর নবীর কদমত ফইজ্জে আই। সমস্ত সাহাবী অক্কল বেগ্গুন হু হু গরি হাঁদের। ও তোঁয়ারা আঁর মুসআব বিন উমাইররে দেইক্তা লাইগ্যো না, চিন্নো না তোঁয়ারা সাহাবী অল? আনসার মুহাজির অল, যারা মুহাজির ইতারা চিন্নি, কিন্তু আনসার অল কেন চিনের? উন বেক্কুন মদনীবাসী। আঁর নবীয়ে পরিচয় গরাই দিল, সাথে সাথে এলান দের, মুসআব বিন উমাইর ইবা জান্নাতর উগ্গা মেহমান। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আরো স্পৃহা বাড়ি গি। আতিক্কা হঠাৎ গরি নবীর কদমত যাই, ইয়া রাসূলুল্লাহ, মা লাইগদুনু, বাপ লাইগদুনু, সম্পদ লাইগদুনু। আঁর নবীর প্রেমত আঁত্তে মনে হদ্দে রসুল, শাহাদাতর জাম পিয়ন গরি, শহীদ অক্কলর লই কিয়ামতর মাঠত থাকিবার লাই। বড় গরি হন না সুবহান। আঁর নবীয়ে দুই হাত তুলি টানি, মুসআব বিন উমাইর আঁর নবীর প্রেমত ফরি নিজর কোরবানি দি দি, বন্ধু অল, বাফ অল, ভাই অল, যেত্তে আঁর নবী মদিনাতুল মুনাওয়ারা যাইয়েরে কদম রঞ্জি দইল, মদনীবাসী অল আঁর নবীর লাই স্বর্ণ, চাঁদি, রূপা, হীরা, মণি, মুক্তা, যাত্তে টিঁয়ার বান্ডিল, বেক্কিন হসুর এক্কান দি গরি লই, আঁর নবী মক্কার মানুষ, আঁর নবীত্তে ঘর লাইবো, ভিডে লাইবো, বাড়ি লাইবো। সাহাবী অক্কল, আনসার মুহাজির অল, আঁর নবীর লাই উপহার বানাইয়ে, বিরাট উগ্গা টাল মারি দি, এডে স্বর্ণ, চাঁদি, রূপা, হীরা বেক্কিন আছে। আতিক্কা হঠাৎ গরি ডাক ফইজ্জে, ও জিবরিল, দুঁর দিয়েরে আঁর নবীর কদমত যঅ। মদিনাবাসী অলে যেতিক্কিন নিয়ামত, স্বর্ণ, চাঁদি, রূপা, হীরা, মণি, মুক্তা, ইন বেক্কিন আঁই হোদাই আঁর নবীরে নিষেধাজ্ঞা দি বুলি হও। এক চুল ফরিমাণ সম্পদ আঁর নবীয়ে গ্রহণ গইত্তো ন। এগিন বেক্কিন আঁই হোদাই মদিনার আনসার মুহাজির অলরে ফেরত দিবার লাই হই বুলি হও। বউত লম্বা ঘটনা, আঁই ইয়ান হাডি দিলাম। আঁর নবীয়ে যেত্তে ইয়ান হবর ফাইয়ে, বেত গরি দিয়ে হাঁদি। হদ্দে আঁর সাহাবী অক্কল দুর্বল, আঁর আনসার মুহাজির অক্কল গরিব। আঁই নবীয়ে যুদি লইতো ন বুলি হই, মনত আঘাত ন অইবো? আঁর রসুল যত বড়, এত উপহার দি ন ফারি দে, নিশ্চয় আঁর নবীয়ে ফেরত দেদ্দে। বাস্তবতা আছে না নাই? আছে। ও জিবরিল, তুঁই সরো, আঁই নবীয়ে ফাইত্তাম ন। কিয়া? হদ্দে আঁই ফাইত্তাম ন দে, হাড়াগার মধ্যে নুনর ছিটকা অইবো। তুঁই আঁর নবীর শানর মধ্যে আল্লায় সংবিধান বান্ধি দে না? হদ্দে কি বান্ধি দে ইয়া রাসূলুল্লাহ? হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রাহিম। বড় গরি হন না সুবহান। অবুক, অবুক, অবুক। আঁর নবীয়ে বেক্কিন বরদাস্ত গরিত্তারে, উম্মতর সামান্যতম হষ্ট, চকুর ফানির ফোঁড়া, ইক্কিনি গরি গা ছিরি যন, এক্কানা গরি জাহান্নামর হষ্ট ফন। আঁর নবীয়ে হদ্দে, ও সাহাবী অল, আনসার মুহাজির অল, ও জিবরিল, আঁই বেক্কিন বরদাস্ত গরিত ফাইল্লুম। 1500 বছর ফরে মধ্যম হাজিগাঁও, পশ্চিম জিউরি, ফুটন্ত ফুল সংগঠন বানাই, এলাকাবাসী অল, প্রবাসী অল, রাইতর 2টার ঘাটা ফার গরাইবো। বউ ন চাইবো, ফুয়া ন চাইবো, মা ন চাইবো, নবী নবী গরি ফাগলামি গরিবো। আঁই রসুল কেন গরি বরদাস্ত গইজ্জুম হঅ, বড় গরি হন না সুবহান। আর এক্কানা বড় গরি হন না সুবহানাল্লাহ। এতল্লাই আঁর দ্বারাই ন অইবো। সাথে সাথে এই হতার দ্বারাই প্রমাণিত অইল, আল্লাহ তুঁই তোঁয়ার নবীরে, ইবা মানুষ ন না, বউ ফুয়া আছে দে ন না, সংসার চালাইবো দে ন না, হদ্দে খবরদার, আঁর নবী ইবা তোরার ঢইক্কে মানুষ ন। ইউতইমুনি ওয়া ইউসকিন, আইয়ুকুম মিসলি, আঁর ঢইক্কে তোঁয়ারা হন আছো, আঁই নবীরে আল্লায় হাবায়, আঁই নবীরে আল্লায় পিয়ায়, যেত্তে যিয়ান দরকার, আঁর হোদায় আঁর নবীরে দান গরে। নবীর হনো তুলনা আছে না? নাই। ইয়া কি বুঝাইতাম চাইলাম দে, এই তুরিয়া আয়াত কিন্তু শাহাদাতে কারবালা আল্লাহ এলান দেদ্দে, ইয়া রাসূলুল্লাহ, ধন সম্পত্তি কিছুর দরকার নাই। মওলা, তোঁয়ার নবী মানুষ ন না? আল্লায় হদ্দে খবরদার, নবী মানুষ, কিন্তু তোরার মতন, জিউরি এলাকার মতন, হাজিগাঁও এলাকার মতন, বাংলার মানুষর মতন, বিশ্বর মাইনষর মতন, আঁর নবী ইবা সাধারণ মানুষ ন। তোরাত্তে লাইবো দে স্বর্ণ, তোরাত্তে লাইবো দে চাঁদি, তোরাত্তে লাইবো দে হীরা, তোরাত্তে লাইবো দে ভিটামাটি, তোরাত্তে লাইবো দে দুনিয়াদারি। আঁর নবীত্তুন দরকার নাই। সুবহানাল্লাহ। আর এক্কানা বড় গরি। ইয়া কি বুঝাইল দিয়া? আজি বুঝন ন আল্লাহ। তোরা সাধারণ মানুষ অক্কল যিন লই চিন্তা গরর, আঁর নবী দুনো জাহানর বাদশা, আঁর নবীল্লাই বানাই দি টিঁয়া, আঁর নবীল্লাই বানাই দি হীরা, আঁর নবীল্লাই বানাই দি স্বর্ণ, আঁর নবীল্লাই বানাই দি খোদার খোদাই। এই নবীরে কেনে তোরা এই টিঁয়া দিয়েরে খুশি গরিবাল্লাই বই রইছ দে? খবরদার। আঁর নবী এক্কানা লইতো ন, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, সম্পদ ত্যাগ গরন অনর উম্মত অলল্লাই, যারা 1500 বছর ফর মধ্যম হাজীগাঁও পশ্চিম জিয়রি এলাকাবাসী প্রবাসী অল আনোয়ারা থানাত আঁর নবীর আওলাদর রেশ ধরিবো, আঁর নবীর ঈদে মিলাদুন্নবী গরিবো। দুই গুলি অদে দুই শিকার এক গুলিয়ে। আঁই খোদায় হইদ্দি, ইয়া রাসূলুল্লাহ, স্বর্ণত্তুন, চাঁদিত্তুন, হীরাত্তুন, রূপাত্তুন, দুনিয়ার যত দামি সম্পদ, বেক্কিনত্তুন বড় দামি সম্পদ, অনর উম্মত অলল্লাই আঁই খোদায় ফরওয়ার্ডিং গরি দির। এই দামি সম্পদ অইলদে ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। অনর হাসান হুসাইন, আঁর নবীর আওলাদ। নবী যেন বেমেসাল, আঁর নবীর আওলাদ অল বেমেসাল। সুবহানাল্লাহ হন না। ইয়া আঁই হইদ্দি না কোরআনে হদ্দে? তইলে দুইয়ান জিনিস ফা গিয়ে না? সেরা দামি ঈদে মিলাদুন্নবী গোটা বিশ্বর ভিতর। দ্বিতীয় সেরা দামি কি? আঁর নবীর বংশ। দোনোয়ান অনরা মধ্যম হাজীঘর আছে, আছে না? আছে। ন মাতে। আছে না? তো আর কি হাঁদন ফরের নাকি? না। সুবহানাল্লাহ হন না। এক্কানো বাদ গিয়ে না? পৃথিবীর জগতর ভিতর সেরা দামি আঁর নবীর ঈদে, দ্বিতীয় সেরা দামি আঁর নবীর আওলাদে পাক। শাহাদাতে কারবালা আছে না নাই? আর এক্কানা বড় গরি হন না। নাই ফান লার। আঁই ওয়াজ গেলে লাম্বা অই যাইবো গো বা। ইয়ান বুঝে আনতে এতক্ষণ সময় লাগি গিয়া। আঁর রসুলে পাক হদ্দে জিয়রির জমিনত, অনর মধ্যম হাজীগর জমিনত, হাত্তে মনে চার, 70,000 ফেরেস্তা অনর কবরর মধ্যে জিয়ারত গরিবাল্লাই। মানুষ ন, মানুষ ন। হন, 70,000 ফেরেস্তা। যুন জীবনত একবার আইবো দে, আবার ফুরান আইত ন। নিত্য নতুন ডেলি 24 ঘন্টায় একবার 70,000। সুবহানাল্লাহ ন হইবেন? এরে হেম্মে প্রত্যেক দিন 70,000 ফেরেস্তা যদি অনর কবর জিয়ারত গরায়, কবর ইবা কি মাজার অয় না ন অয়? বন্দা ইবা আজাব ফাইবো না? না। শর্ত কি? সুবহানাল্লাহ হন না। শর্ত কি? কোরআনে হদ্দে, ইয়া রাসূলুল্লাহ, অনর মুকাররবিন যারা, আলী, ফাতেমা, ইমাম হাসান, ইমাম হুসাইনর, ইতারার আওলাদে পাকর মোহাব্বত, ইয়া শহীদে কারবালার ভিতরে ইমাম হুসাইন আছে না নাই? খোদার কসম, আল্লাহর কোরআনত হদ্দে, ইয়া রাসূলুল্লাহ, যারা অনর আওলাদে রসুল, মা ফাতেমা, মাওলা আলী, হাসান হুসাইনর প্রেম অন্তরর ভিতর রাখিত ফারিবো, আঁই আল্লায় হই দিদ্দি, ইতারাল্লাই হনো ডর নাই, হনো ভয় নাই, ইতারারে আঁই মুনিবে জান্নাত দান গইজ্জুম। আঁর নবীয়ে ফরওয়ার্ডিং গরের 70,000 ফেরেস্তা ইবার কবরত আই জিয়ারত গরিবো, নিত্য নতুন, ফুরান উগ্গো ফেরেস্তা ন থাইবো। দুনিয়ার হাজার হাজার মানুষে জিয়ারত গইল্লে কবুল অইয়ে দে গ্যারান্টি আছে না? উগ্গো ফেরেস্তা যদি আঁর অনর কবরত জিয়ারত গরে, জাহান্নামত যিবো না আর? ফেরেস্তা কি জিয়ারত জিল্লাইলে মাইনষরে গরিবো না? জান্নাতি না জাহান্নামি? অবা, এত্তর রাত যেত্তে গিয়ি, গভীর রাতিয়া যেত্তে আইস্যি, 2টা বাজিবার আর হতক্ষণ সময় আছে? বন্ধু অল, বাপ অল, ভাই অল, যদি ঈদে মিলাদুন্নবী সেরা দামি সম্পদ অয়, দ্বিতীয় সেরা দামি যদি আওলাদে রসুল অয়। বন্ধুরে, বিশ্বরে তাক লাগাই দের, হুঁশিয়ার সাবধান, ও পৃথিবীবাসী অল। আঁর নবীর একদিকে ঈদে মিলাদুন্নবী, আরেকদিকে ইমামে আলী মকাম হুসাইনি শাহাদাত। বন্ধুরে, যারার প্রীতি ভালোবাসার কারণে আঁর নবীয়ে ডিক্লারেশন দের, ولسوف يعطيك ربك فترضى। আঁর উম্মত কেন আবার জাহান্নামত যায়? আর আঁই তো রহমতুল্লিল আলামিন নবী। ইয়া আল্লাহ, যতক্ষণ আঁর উগ্গা উম্মত জাহান্নামর ভিতর থাইবো, আঁই মুস্তফা হাবিবুল্লাহ খোদার জাতর কসম গরি কইদ্দি, আঁই নবী জান্নাতত কদম ন দিয়ুম। যতক্ষণ এই মধ্যম হাজিগাঁও জিউরি এলাকাত্তুন আঁর উম্মতর মেইফুয়া মরদফুয়া কুদরতর খলত গরি জান্নাতত নি ন ফাইজ্জুম। বড় গরি হন না সুবহান। আর এক্কানা বড় গরি হন না সুবহানাল্লাহ। তইলে অ বাফ অল ভাই অল, মিলাদুন নবী আর হযরত আওলাদে মুস্তফা, শাহাদাতে কারবালা, দোনোমান ভালা কাজ না খারাপ কাজ? এর উদ্দি আর হনো ভালা আছে না? তাহলে বুঝা গেল, ঈদে মিলাদুন নবী ইয়ান জান্নাতি অলর হাম। আল্লায় হদ্দে, ও আনোয়ারা থানার আঁরো এলাকা জিউরি মধ্যম হাজিগাঁও, জিউরি এলাকাবাসী অল, ফুটন্ত ফুল সংগঠনর ভাই অল, তোরারে আঁই মনিবা ন হই ন ফারির, যেত্তে রাইতর 1টার কাটা ফার অই, এহন চলেদ্দে হত? 1টা 19, 2টা বাজিবার হতক্ষণ সময় আছে? আর 40 মিনিট, ঠিক না বেঠিক? মিলাদ আছে না নাই? দোয়া আছে না নাই? এই ফাঁকর ভিতরে এলান। বন্ধুরে, এক্কান বার হ, দুনিয়ার জগতর ভিতর আঁই মনিবে সাপোর্টিং গরি ফেলাই। তোরা যেত্তে মোমেন বনি, আঁর নবীর ঈদে মিলাদুন নবী সাজাইয়ুস, আঁই খোদায় আর ভুলতে রাজি নাই। তোরারে মোমেন হিসাবে স্টাম্প মারি দিলাম। বড় গরি হন না সুবহান। আঁই হইদ্দি না, কোরআনে হদ্দে। আর এক্কানা বড় গরি হন না। মিলাদুন নবী যারা গরে, উন মুসলমান না মোমেন? মোমেন। আর এক্কানা বড় গরি। মোমেন হারা, জান্নাতি যারা, মোমেন হারা, জান্নাতি, বড় গরি হন না সুবহানাল্লাহ। মুসলমানর অভাব আছে না? হাজার হাজার লাখ লাখ আছে না নাই? তো মোমেনর অভাব আছে না নাই? মোমেন হারে হয়? যিবা জান্নাতর মেহমান অয়। বড় গরি হন না সুবহান আল্লাহ। এই মধ্য হাজিগাঁও জিউরি এলাকাত প্রশ্ন অই ফরি গেইয়ে, মওলা এক্কানা গরি হঅ না, মিলাদুন নবীর হতা হইলাম, আওলাদে রসুলর হতা হইলাম, কিন্তু মিলাদুন নবী গইল্লে আল্লাহ তুঁই জান্নাত দিতে লাইগ্গো দে নজির হন্নে? আল্লাহ হদ্দে, নজির কিল্লাই ন দিতাম, তোরা সুন্নি অল তো আঁই খোদার বন্ধু। আর এক্কানা বড় গরি হন না। এতল্লা আল্লায়ে গাই দি, إن الله اشترى من المؤمنين أنفسهم। এই মধ্যম হাজিগাঁও পশ্চিম জিউরির তোরা যারা বউ ছাড়ি, মা ছাড়ি, ফোয়া ছাড়ি, বাপ ছাড়ি, ব্যবসা বাণিজ্য ছাড়ি, তারফার উত আইয়েরে লেফট আইয়েরে বইস্যুস, আঁই খোদায় তোরারে ডিক্লারেশন দিলাম, আঁই তোরার বডিগান এক নাম্বারত কিনি লই ফেলাইলাম। হনে কিনেদ্দে? আরো বড় গরি হন। হারাত্তুন কিনেদ্দে? আঁরাত্তুন হন না। আঁরা যারা ন আইয়ুন না? না যারা আইস্যি? إن الله اشترى من المؤمنين। আগে হইলাম মোমেন মিলাদুন নবী গরইন্না অল, আঁরা মোমেন অক্কল মিলাদুন নবী গইজ্জি না ন গরি? এগ্গো লড়িত্তাত্তিনি, আঁই খোদায় হইদ্দি, মিলাদুন নবী গরি মোমেন অইয়ুস, আঁর প্যান্ডেলর তলে বইস্যুস, টিনর তলে বইস্যুস, মসজিদর ময়দানত বইস্যুস। মওলা কি, আঁর খোদায় হদ্দে, তোরা যেত্তে আঁর নবীর প্রেমত বৈঠক গরি ফেলাইয়ুস, আঁই খোদায় তোরার বডিগান কিনি লইলাম। সুবহানাল্লাহ না? মধ্যম হাজিগাঁও, পশ্চিম জিউরি, ফুটন্ত ফুল সংগঠনে যারা গরের যুবক অল, তখন হুজুর, এতাইন হষ্ট গরি আঁরা সাজাইলাম, লাইটিং গইল্লাম, প্যান্ডেলিং গইল্লাম, এদুন মিডিয়া থিয়া গরাই লাইলাম, অবুক অবুক অবুক, হানা মেজবানি গইল্লাম, বিরিয়ানি ফাগাইলাম, কিছু তো ন বুঝিলাম ঘটনা। যারা আইস্যে উন কেনে জান্নাত ফার? আল্লায় হদ্দে বডি বেক্কিন তোরার কিনি লইলাম। إن الله اشترى من المؤمنين أنفسهم। এখন যারা কনভেনার, লাইটিং গইল্লাম, স্টেজ গইল্লাম, ডেক ফাগাইলাম, ঘরে ঘরে দুয়ারে দুয়ারে ভিক্ষা গইল্লাম, মানুষর দুয়ারে দুয়ারে গেলাম। ও আসান নেজাত, ইবা হইল্যা মামলা, যারা আইস্যে তারা জান্নাত লই যার গো। আঁরা নাই তারারে ডাকি আন্নি। আল্লায় হদ্দে তোরা কা ফেরেশান অর, আঁই খোদা দূরে ন যাই। এখনো তোরার লাই লইয়েরে বই রাক্কি। إن الله اشترى من المؤمنين أنفسهم, তোরার সমস্ত বডিগান কিনি লইলাম, আম ভাবে লইলাম, وأموالهم, বডি বেক্কুনর, কিন্তু লাইট গইজ্জুস দে হনে, সারা বাত্তি লাগাইস দে হনে, বিরিয়ানি ফাগাইস দে হনে, ডেক তোরার, সুবহানাল্লাহ, সারা বাত্তি তোরার, মিডিয়া তোরার, স্টেজ তোরার, মাইক তোরার, সউনি তোরার, দুনিয়ার হানা মেজবানি, মেহনত মুশাক্কত তোরার। আল্লায় হদ্দে, খোদার কসম, আঁই মুনিব মাওলাই 1500 বছর ফরে যারা আজিয়া 19তম ঈদে মিলাদুন্নবী শাহাদাতে কারবালার মাহফিল সাজাইয়ুস, আঁই আল্লাহ চোগুর বাইরে ন, আঁর নবীরে হাজের নাজের বানাই। ইয়া রাসূলুল্লাহ, আঁর উম্মত এই মধ্য হাজিগাঁও, আঁর এই পশ্চিম জিউরি এলাকার শুভ সংবাদ দিবার লাই মনে হর, আল্লাহ ইতারার ডেক, ইতারার সারাবাত্তি, ইতারার লাইটিং, ইতারার প্যান্ডেলিং, ইতারার মাইক সউনি, ইতারার স্টেজ, বেক্কিন ইতারার বডক সুদক বডি কিনি লই দিলাম। আঁই খোদায় ইতারার মাল্লিন বেক্কিন, বিরিয়ানি বেক্কিন, ডেক বেক্কিন কিনি লইলাম। আল্লাহ কি দিয়েরে লইবে এক্কানা হঅ না? بأن لهم الجنة। সুন্নতর পক্ষে আল্লাহ আছে না নাই? আছে। হান্দা ষোলো হুত্তুর হয় দলিল। ইয়া আল্লাহর কোরআন। বা মোকাবেলা। بأن, ব দ্বারা। আল্লাহ কি দিল দে? আঁরার মধ্যম হাজিগাঁও, পশ্চিম জিউরি এলাকার মা বইন অলে, বাপ ভাই অলে, প্রবাসী অলে, এলাকার মুরব্বি অলে, যুবক ফুয়া অলে, ছাত্র ছাত্রী অলে, ঘর ন চাই, হানা ন চাই, ঘুম ন চাই, লেডা লেডা চোখ লই বই রইয়ে দে, রাইতর এহন 2টার কাটা, অনতিবিলম্বে ফারাইবো, মিলাদ গইজ্জুম দে, মুনাজাত গইজ্জুম দে, না না মাওলা, জান্নাত লই যাইয়ুম দে। আল্লায় হদ্দে, তোরা বডত্তুন উডিবার আগে আঁই মুনিবে জান্নাত ইয়ান তোরারে দি ফেলাইলাম। বড় গরি সুবহানাল্লাহ। ইয়া যুন ন আইয়্যে, উন ফুরা হইল না। দলিল কি আঁর না কোরআনর? ইয়া কোরআনর সুরল আছে না নাই? ইমানর সুরল আছে না নাই? আল্লাহ কি মিছা হতা হইয়্যে না হনো? আরো বড় গরি। খালি এত্তু না ফিন্নি পারি। খোদার কসম, চ্যালেঞ্জ। আজিয়া ফইজ্জন্ত আঁই কোরআনর আমল গরি। সুবহানাল্লাহ। হালিয়ে যদি অন্যায় গরে ন ধরিবো, আজিয়া ফইজ্জন্ত গুনাহ মুক্ত অই গিয়ি। আজিয়ার লাই আঁর খোদায় বডি কিনি লই ফেলাইয়্যে। আজিয়ার লাই আঁর খোদায় লাইট, প্যান্ডেল, স্টেজ, সারাবাত্তি, বিরিয়ানির ডেক কিনি ফেলাইয়্যে। আল্লাহ হদ্দে সম্পদ তোরার, জান্নাত আঁর। কেন বড় গরি সুবহানাল্লাহ হন। তো ঢুকিবার লাই মনে হর না? বড় গরি হন। ঢুকিবার লাই মনে হর না? আচ্ছা, এইল্যা ফরওয়ার্ডিং আর হই না? না। এ নিত্য নতুন আইয়্যে দে আল্লাহর কোরআন আপডেট। যত তেলাওয়াত গরিবো, তত নিত্য নতুন জিনিস বাইরিবো। ও হুজুর অক্কল বুঝি ফেলি, মিলাদুন নবী গইল্যে মোমেন অয়, মোমেনে ডিউটি গইল্যে আল্লাহ কিনি লয়। ফইল্যা বডি কিনি লইয়্যে, আবার ইতারা মনর মধ্যে আজারা বাজিবো। কিরে আঁরা জিউরি, অনর মধ্যম হাজিগাঁও, পশ্চিম জিউরি অলে ঘরে ঘরে গেলাম, মাইনষর দুয়ারে দুয়ারে ভিক্ষা গইল্যাম, হুজুর আঁরারে কিছু ন হই, এন আঁরা দত বেশি দে, উনে জান্নাত লই যার গই, গাধা ঘোড়া কি এক সমান না? হদ্দে না, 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 ইতারারও কিন্নি আঁই, তোরার মালপত্র ন কিনি। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। অবা, বরাবর 1.5টি ঘন্টা হতে হতে পারি, হই ন পারি। চাই, আজিয়ার এই বৈঠকত বই আঁর খোদায় ডিক্লারেশন দের দে, জান্নাত আঁই দি ফেলার, দি ফেলার, দি ফেলার। তোরা লইবাল্লাই হন আইস্যো? সুবহানাল্লাহ। সুবহানাল্লাহ। গত বছর আঁরার লই বইস্যে দে এইল্লা মানুষ নাই দে আছে না নাই? আছে। আগামী বছর বউত থাইত্তাম না দে আছে না নাই? আছে। যুন বউর ফল, গুমুর ফল, মার ফল, ফোয়ার ফল, উন আইত্তে যে না? না। কুটিপতি আইত্তে যে না এন্ডে? কুটিপতির দরকারও নাই। নাই। আল্লায় কুটিপতির লাই মিলাদুন্নবী ন দে। মোমেন অইলদে কি অর্ধেক পৃথিবীর রাষ্ট্রপতিত্তুনও দাম বেশি। সুবহানাল্লাহ। যিবা মিলাদুন্নবী গরের। সুবহানাল্লাহ। আঁর তো বউত মিক্কা ওয়াজ আছিল। আঁরো সত্তার মিডিয়ায় আঁরে হদ্দে হুজুর নতুন গরি ইক্কা যাই ন ফারির দে আঁই। ইবার মিডিয়া তো বউত দিন ফাইবো আঁরে। একবার নিত্য নতুন ওয়াজ নাই মানে, আর সপ্তাহ 2 সপ্তাহ বাদে। আমিন হন না? আল্লাহ কবুল গরক। আমিন। ইয়া বাজি ভাত হাইবাল্লাই, ঘুম যাইবাল্লাই 1 মিনিট সময় ন ফাই। বউত সময় অফিসত্তুন বাইরে, অফিসত্তুন আবার ঢুকির গই। হরে বউ, হরে ফোয়া, হরে সমাজ, হরে ডিউটি। আল্লাহু আকবার। আল্লাহ কবুল গরক। আমিন। চাই এই বৈঠকত আঁরো বাপ ভাই অল, ইয়া আগামী বছর 20 বছর পূর্তি। আগামী বছর 20 বছর পূর্তি। অনরে লিফলেটে হদ্দে। ঠিক না? ঠিক। তই কি আঁর হতা কি গুস্সা অইয়্যন নাকি? না। আঁই কি ফকেটত্তুন হনো কিছু বানাই হই না হনো? না। বাস্তবতার লই, কোরআনর লই মিল আছে না? আল্লাহ, আল্লাহর রসুলর ওয়াদা ঠিক আছে না? তো আজিয়া তো অনে অগিন গই। বাকি হতদিন বাঁচিবেন? হনো ইয়ত্তা আছে না? আজিয়া নিয়ত গরি ফেলন বাঁচিবার লাই, গুনা মাফ অইবার লাই, মা বাবার গুনা মাফ গরাইবার লাই, দাদা দাদির গুনা মাফ গরাইবার লাই, ঘরর মা বাবার ইসালে সওয়াব, ঘরর মেজবান, দাদা দাদির মেজবান, ইন এডে দিবার লাই। ঘরর মধ্যে বইলে জাগা ফাইতো ন, একবার একবার গরি চন না, 1 বছর টাইম। আঁর বাপ ভাই অল, এই বৈঠকর ভিতরে ইয়ান আনোয়ারা থানা ন? ইয়ান সরকার হাট ন? ইন্দি নে? ইন্দি আছে না? সরকার হাট হয় দে ইয়ানরে? তো অনরাত্তুন দামি, অনরাত্তুন ভালা আর হন অইবো? আঁর বাপ ভাই অল, যারা আঁরা আদি সরকার হাট ন? উগ্গা হাইত্তারা দে, এত্তর গরি দিলে অইবো, বেশি বয়স্ক বুড়া লাগতো ন। হাইত্তারা দে এত্তর অইলে অইবো। উগ্গা মসজিদ অইন্যে আঁর বাপ। জোয়ান কেউ ন, বুড়া অন ফরিবো। গত বছর ট্রাই গইজ্জিলাম, ন ফাই। এ বছর আবার ট্রাই গরি নাই। বুড়া অন ফরিবো। যিবার ফোয়া জন্ম দিয়ে দে সার্থক, বাফর সম্পদ ন, সম্পদ ইন ফোয়ার। আর ইসলামী শরীয়তে হদ্দে, ফুতুর হনো সম্পদ নাই, সম্পদ বেক্কিন বাফর। ওয়া লিমালিকা লিআবিকা। এইল্লা উগ্গা বাফ, মডেল বাফ, মউতে টানের, দাড়ি ফাকি গিয়ে, চুল ফাকি গিয়ে, দাঁত ফরি গিয়ে, নিজর সম্পদ নিজর আওতাত ন রাখন, ফোয়ার ইনকামত্তুন আঁর ফোয়া অক্কল ভালা থাইবার লাই, আঁর ফোয়া অক্কলর হায়াত বাড়িবার লাই, আঁর ফোয়া অক্কলর খানদানর দাম বাড়াইবার লাই। চাই উগ্গা বুড়া বাফ, আগামী 1 বছর সময় যত হাজার তত লাখ টিয়া। উগ্গা হাইত্তারা দে এত্তর অইলে অইবো। চাই উগ্গা মসজিদ অইন্যে বুড়া বাফ অন ফরিবো। জোয়ান কেউরে হইতাম ন হনে। উগ্গা মডেল বাফ, চাই বৈঠকত্তুন বাইর গরি ফারে নি? 1 বছর টাইম। 10 গুণ লইবেন আল্লাহত্তুন, 9 গুণ লাই দিবেন, 10 গুণ ন ফাইলে ন দিবেন। হাসান রেজা হইয়ে দে 10 গুণ ন ফাইলে ন দিবার লাই, ন দিবেন। অনর হিসাব নিকাশর বাইরে, যিবা মসজিদ অইন্যে ইবা 10 গুণ লইবেন আগে, 9 গুণ ব্যাংকত লাই দিয়ন, 1 গুণ দিলে অইবো। 1 বছর টাইম। চাই উগ্গা হাইত্তারা দে এত্তর মসজিদ অইন্যে হন আছন? আঁর নবীর 20 নম্বর মাহফিল ইবা ঠিক রাখিবার লাই বুড়া অন ফরিবো। একটা বিদেশি আছে, উগ্গা বুড়া বাফ, যিবা কলমা লই মরিবো দে, গোডা হাজি ঘরে দেহাইবো, মধ্যম হাজি ঘরে। যিবা শুকুর জিন্দেগি ফাইবো দে ইয়ান দেহাইবো। আঁর মুস্তফা ইবারে দিদার দান গরিবো। আঁর নবীয়ে নিজে কলমা ফরাই দিবো। এইল্লা উগ্গা মডেল বাফ আগামী বছর দেহাইত ফারিবার লাই। চাই উগ্গা বুড়া বাফ আছে না হনো? দাড়ি ফাইক্কি, চুল ফাইক্কি, নিজর ফোয়ার, ও ফুত, আঁই বাফ হিসাবে এক্কান হাম গরি ফেলাই। নইলে নিজে গরিবান দেরি। তোরার হায়াতর লাই, তোরা এত্তেফাক থাইবার লাই, ইনকাম বাড়িবার লাই, দুঃখ দুর্দশা মুসিবতত ন ফরিবার লাই, দুশমনত্তুন বাঁচিবার লাই, এক্সিডেন্টত্তুন বাঁচাইবার লাই, কিডনি ফেল ন অইবার লাই, তোঁরারে ক্যান্সার রোগে ন ফাইবার লাই, হাসান রেজার মহব্বতত ফরি, আঁর নবীর আহলে বাইত, ইমাম আলী মকাম হুসাইনি প্রীতিত মিলাদুন নবীর লাই আঁই উগ্গো মইষ দি ফেলাই। এইল্লা উগ্গো বুড়ো বাফ হন আছন? হনো জোয়ান যদি থাকে বাফর আত দিয়াইত ফারিবেন। ইবা বুড়ো, যিবারে মওতে ডাকের, আল্লায় হায়াত দারাজ গরিবো, জবান খুলি, মডেল বাফ অইয়্যে দে ইয়ান, আরো মধ্যম হাজি গাও দেখি ফেলাইবো। মিলাদুন নবীর মধ্যে মইষ দান গইল্লে ইবার ফায়দা কি অয়, আর 10 জনে শিখিত ফারিবো। উগ্গো বুড়ো বাফ, তাও বড় ন, 78 হাজার টিক্কা অইলে অইবো, 50 হাজার টিয়া অইলে অইবো। উগ্গো বুড়ো বাফ, কলমা লই মরিত ফারিবার লাই, মওতে সকরাতর বিচারত হষ্ট ন ফাইবার লাই, মুনকির নকিরর সওয়ালাতর জোয়াব ইজি অইবার লাই, উগ্গো বুড়ো বাফ নাই এন্ডে? এই মধ্যম হাজিগাঁও পশ্চিম জিয়রর মধ্যে হনো মা বায় জন্ম ন দে, নিজর ফোয়ার ইনকামর ভিতর আত ঢুকাইয়েরে বাফে বাহাদুরি গরিত ফারে দে। ন, অনরা ন দিলে আঁই হালিয়া মাহফিলত হই দিয়ুম, যিয়ত যাই। ওয়া জিয়র এলাকাত গেলাম দে মধ্যম হাজিগাঁও, অবুক অবুক এদুর মানুষ উগ্গো বুড়ো বাফ বাইর গরি ন ফারি। এনে নবীর লাই ফঅল বেক্কুন জান দি ফেলাইবো। ইয়ান নবীর মিলাদুন নবীর লাই, মা বাবর ফাতিয়া গরিবার লাই, ইসালে সওয়াব গরিবার লাই। নবীর লাই ন গইজ্জন, মা বাবর ইয়ান অইলে গরন না। গরন ন গরি, এনে মানত গরন না। চাই উগ্গো বুড়ো বাফ, নিজর গুনা, বিবির গুনা, মা বাবর গুনা, দাদা দাদির গুনা, নানা নানির গুনা, অউর অউরির গুনা মাফ গরাইন্নে, উগ্গো বুড়ো বাফ ফেতেন ন? এই বৈঠকর মধ্যে আল্লাহ কি এইল্লা উগ্গো বুড়ো বাফ এই এলাকার মাইনষে জন্ম ন দে? নিজর মা বাবর গুনা, দাদা দাদির গুনা মাফ গরাইবার লাই, নিজর গুনা, বিবির গুনা মাফ গরাইবার লাই। আঁরা টিঁয়া লই ফরাই ন ফারির। আঁর এলাকার মধ্যে সোনা মরাইত ফারিবো। এই এলাকার মানুষ অক্কল ফইসা লই দিতে না কোনোদিন। ফইসা লইবার লাই এক নম্বর মন্ত্র অইলদে আঁর নবীর ঈদে মিলাদুন নবী। খোদার কসম। হাত্তে মনে হর 11,011 টিঁয়া। একদিকে গাউসুল আজম, আর একদিকে শাহাদাতে কারবালা। মোহাম্মদ শাহজাহান, সেই আঁর আব্বার লাই এবং আঁর আম্মার দোয়া, আঁর আব্বা মারা গিয়ে, বড় ভাই মোহাম্মদ শাহজাহান। মোহাম্মদ শাহজাহান। জনাব মোহাম্মদ শাহজাহান আলম, 11,011 টাকা। আল্লাহ তুঁই কবুল গরো। আমিন। শাহজাহানর জিন্দেগির গুনা মাফ গরি দও। আমিন। মা বাপ দাদা দাদি নানা নানির গুনা মাফ গরি দও। খেতে বুতে জহুরা গরি দও। আশার বাগানর মধ্যে ফুল ফড়ি দও। আল্লাহ করম আলী বাফর জিন্দেগির গুনা মাফ গরি দও। জান্নাতর আলা মকাম নসিব গরো। মাওলা রে, আমাদেরকে রেদায়ে মাওলা, রেদায়ে মুস্তফা দান করো। ইয়া আল্লাহ, মাওলা খতিব সাহেবের সন্তান একটা গাড়ি নিছে, আল্লাহ তাকে তুমি অ্যাক্সিডেন্ট থেকে হেফাজত করো, আল্লাহ মনের আশা পূরণ করে দাও। মাওলা আমাদের প্রত্যেকের খুফিয়া আরজুকে তুমি পূরণ করে দাও। ইয়া আল্লাহ, তোমার নাম আলিমুম বিজাতিস সুদুর, অন্তর্যামী খোদার দরবারে ভিক্ষার হাত টানলাম। ও মুনিব, মেহেরবানি করে দয়া করে যার যে সমস্যা, মাওলা দয়া করে তুমি সমাধান করে দাও। অঢেল ইজ্জতের আমাদেরকে মালিক বানিয়ে দাও। বেইজ্জতি পরিহার করার তৌফিক দান করো। জিল্লতির জিন্দেগি থেকে হেফাজত করো। মাওলা মেহেরবানি করে আমাদেরকে তোমার এবং তোমার মুস্তফার সন্তুষ্টি অর্জন করার সুযোগ করে দাও। اے سبز گنبد والے، منظور دعا کرنا، جب وقت نظاں آئے آقا دیدار عطا کرنا، جب وقت نظاں آئے آقا دیدار عطا کرنا۔ اے نور خدا آ کر آنکھوں میں سما جانا، یا در پہ بلا لینا، یا خواب میں آ جانا، اے پردہ نشیں دل کے پردے میں رہا کرنا جب وقت نیزہ آئے آقا، دیدار عطا کرنا۔ میں قبر اندھیری میں گھبراؤں گا جب تنہا، میں قبر اندھیری میں گھبراؤں گا جب تنہا، امداد تو کرنے کو آ جانا میرے آقا۔ روشن میری تربت کو للہ ذرا کرنا، جب وقت نیزہ آئے آقا، دیدار عطا کرنا۔ মওলা, আমাদের ফরিয়াদকে কবুল করো। আল্লাহ, তুমি মুনিব ছাড়া আমাদের আর কোনো মুনিব নাই। তুমি ক্ষমাকারী ছাড়া আর কোনো ক্ষমাকারী নাই। তুমি যদি ক্ষমা না করো, দয়া না করো, মায়া না করো, কে আমাদেরকে ক্ষমা করবে, দয়া করবে, মায়া করবে? মাওলা, তোমার মাহবুবের দোহাই দিয়ে বলছি, আল্লাহ, আজকে পর্যন্ত আমাদেরকে ক্ষমা করে দাও না। মাওলা, কাল থেকে সঠিক জিন্দেগি করার সুযোগ করে দাও। শয়তানি ধোঁকা থেকে আমাদেরকে হেফাজত করো। মাওলা, আমার এতিম মেয়েদের যারা সদকা করলেন, করতে পারেনি, সবাইকে তুমি কবুল করো। এতিমের হাত ধরে জান্নাতে যাওয়ার সুযোগ করে দাও। মাওলা, আগামী ডিসেম্বরের মধ্যে এতিম মেয়েদের মাথা গুঁজাবার একটি জায়গা তোমার কুদরতের হাত দিয়ে করার তুমি সুযোগ করে দাও। وصلى على حبيبه الكريم بحق لا إله. আল্লাহ, দৌলত খানের একটি ছেলে হাফেজে কোরআন হওয়ার জন্য দিলেন। আল্লাহ, মোকাম্মেল তাকে হাফেজে কোরআন, আলেমে দিনদার বানিয়ে। আমিন। আর মামুন লেখে দোয়া। আল্লাহ, মামুন দোয়া চাইলেন, তার হকের মধ্যে দোয়া কবুল করো। আমিন। সবার ফরিয়াদকে মাওলা তুমি কবুল করো। আমিন। وصلى على حبيبه الكريم بحرمة عيد مولود النبي يا رب العالمين. لا إله إلا الله محمد رسول الله. میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.